다행이네. 다친 게 아니라 세금 멀고 틀나겠네. 가사가 좋아요? 내가 신년에 일전 일패야. 일패가 만개가 나 남겨줬어. 백프로. 내가 저기 뭐야. 패배율을 자랑하고 있어. 일전 일패가 백프로야? 그럼. 안 보이겠다. 안 보여. 안 보여. 가락쳐버리면 되지. 20개 남긴 다음부터 치킨 사야 돼. 새끼 치켜라. 새끼 치켜라. 다 치킨 사야 돼. 동반창. 추석. 동반창. 동반창.